네, 안녕하세요. 오늘은 댄싱을 칠 때만 소음이 나는 경우를 한번 볼게요. 분명히 자전거 세팅을 이렇게 세워둔 상태에서 세팅을 굉장히 잘 했어요. 변속기 세팅을. 그 소음이 나는 부분은 앞쪽, 앞 드레일러 쪽이고요. 어떤 소리가 나냐면은 댄싱을 치고 막 가면은 오른쪽 페달링, 체인링이 있는, 여기 이빨이 있는 체인이 있는 쪽 방향에서 토크를 세게 걸었을 때 드르륵 딱 그 소리가 나요. 드르륵. 그런데 그 소리가 계속 나는 게 아니라 힘이 제일 많이 걸리는 부분 있죠. 1시부터 한 6시 정도 쫙 누를 때, 쫙 힘을 제일 많이 걸리고선 누를 때 그 소리가 났다가 왼쪽으로 힘이 들어가면 소리가 안 나요. 분명히 세팅을 했는데 페달링만 하면은 소리가 나는 경우도 있고요. 왜 그러냐면은, 자, 요쪽에 보시면은, 자, 여기 보이시죠? 요 빨간색 요거 말고, 자, 요 빈틈이 보이시죠? 요 빈틈. 요거는 체인하고, 얘는 지금 풀 아우터로 놓은 거예요. 체인하고 앞 드레일러하고 사이에요. 그런데 이 크랭크가 그렇게 좋은 크랭크는 아니어가지고서 유격이라기보다 좀 짱구더라고요. 조금 왔다 갔다 하더라고요. 이 간격이 일정하지가 않고 좀 간격이 좁았다 넓어졌다 이렇게 하죠. 타는 데는 별 지장은 없을 텐데 그래도 정밀하게 조정을 하기에는 조금은 그렇습니다. 네, 지금 간격이 좁아졌다가 다시 넓어졌다가 이렇게 해요. 요 간격을 얘기하는 거예요. 지금 요 체인하고 지금 여기 보이는 부분 있죠? 여기 요 부분 얘네들이 이쪽에 닿으면은 어떤 소리가 나냐면은 지금 제가 트리밍까지 이걸 넣은 거예요. 아마 이런 소리가 날 거예요. 에이, 죄송합니다. 지금 닿는 소리가 나죠? 지금 여기 닿고 있죠? 이 부분을 얘기하는 거예요. 지금 이 체인이 이쪽이랑 이쪽이랑 닿고 있죠? 네, 지금 닿아서 회전을 할 때 앞드레일러에 체인이 닿아요. 이거는 그냥 손으로 돌려도 소음이 나기 때문에 달려도 무조건 소음이 나겠죠. 여기서 트리밍을 넣었어요. 카메라 위치가 굉장히 지금 애매하게 잡혀 있어서 자, 트리밍을 해서 완전히 풀 아우터를 해놨어요. 그러면 소리가 안 나겠죠. 분명히 이렇게 세팅을 했어요. 처음에 이제 세팅이 완벽하게 됐다. 앞드레일러 세팅이 완벽하게 됐다. 이제 타러 나가야지 하고선 타러 나갔는데 소음이 나요. 왜 그러냐면은 이쪽에 오른쪽 체인링 있는 쪽에다가 토크를 많이 걸게 되면은 이 암 있는 부분, 크랭크 암이라 그러죠. 이게 이 크랭크 암 있는 부분하고 비비 있는 쪽하고 아주 약하게 휘어요. 자전거 생각보다 굉장히 딱딱한 것 같지만 막 휩니다. 지금 여기 거치대에 걸려 있어 가지고서 이게 정확히 휘는 거를 제가 보여드리기가 한번 해볼게요. 거치대를 제거를 하고요. 거치대를 제거를 하고 자, 요 간격을 잘 보셔야 돼요. 여기 간격, 요 간격 보이시죠? 요 간격을 얘기를 하는 거예요. 요 간격. 지금 요 상태에서 제가 오른쪽 페달을 한번 발로 꾹 한번 눌러 볼게요. 닿았죠? 지금 닿았죠? 바닥이 흰색이어 가지고 제가 힘을 해제를 하고 다시 꾹 눌러 볼게요. 닿았다 떨어졌다 하자. 보셨죠? 이 부분을 말씀을 드리는 거예요. 체중이 그래서 오른쪽에만 실렸을 때 얘네들이 붙었다가 체중이 왼쪽으로 실렸을 때 왼쪽 페달링을 할 때는 또 소리가 안 나고 오른쪽으로 실었을 때는 또 소리가 나고 이렇게 되는 거예요. 그래서 댄싱만 치면은 드르륵 드르륵 아니면은 체중이 좀 많이 나가시는 분이 토크로 좀 힘을 세게 밟았을 때도 이렇게 크랭크가 살짝 휘면서 닿기도 합니다. 다른 자전거들도 다 그렇다고 보시면 돼요. 그러면은 어떻게 해야 되냐면은 얘네들을 이 간격을 갖다가 조금 더 주면 되겠죠. 조금 더. 우리 지난 시간에 배웠던 리미트 조절 나사를 가지고 조금 풀어주고선 배럴 어저스트를 이용해서 자 돌려볼게요. 배럴 어저스트를 시계 반대 방향으로 돌리는 거예요. 지금 올라갔죠.
올라갔죠? 이 상태에서 제가 한번 밟아볼게요. 다시. 아까하고 동일하게 밟았는데 닿진 않죠. 그러면 전체적으로 얘네들이 변속이 잘 되는지 체크를 해보면 되겠죠. 체인이 벗어나지 않는지도 한번 봐야 되고요. 트리밍을 좀 더 줬어요. 체인이 벗어나지 않으면 제대로 세팅이 된 거겠죠. 간격을 너무 많이 주게 되면은 체인을 바깥쪽으로 이탈을 시킬 수도 있으니까 닿지 않을 정도로 정말 미세하게 조정을 하시면 돼요. 조금 많이 벌어진 것 같죠? 그러면은 배럴 어저스트를 다시 시계 방향, 수도꼭지 잠그는 방향으로 하면은 내려오죠. 배럴 어저스트를 가지고선 충분히 조정을 하실 수가 있어요. 그리고 리미트 조절 나사를 가지고선 이 간격을 갖다가 리미트를 잡아줄 수도 있고요. 그러니까 만약에 댄싱을 칠 때만 어필을 하는데 오른쪽에 힘이 걸렸을 때만 드르륵 소리가 난다. 거의 요게 확실하거든요. 그러니까 요거 조금만 조정을 하시면 될 거예요. 네, 항상 안전 라이딩 하시고요. 고맙습니다.